ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓް. ކީކޭ؟ ދަ މޯލްޑިވިއަން ޕޮޑްކާސްޓް. It's the sunrise and those brown eyes, yeah. You're the one that I desire. Why, man? When we wake, ކީއްވެ ހުއްޓައި؟ ދެން މުލާ އަރާމު ފީލިން ދެން ޖެއްސި ވާނެ އެހެން ދޯ؟ ކަޑަތަ އެ؟ ކެ ކަމުނުދިޔަތަ މަގޭ ނޯޓުތައް؟ ބޭނި ދެ ގިޓާ މިރޭ. މައްސަލައެއް ނެތް. މަ މި ގިޓާ މޭން މިރޭ. އާ، އެހެން ނުވާނެ. އޯކޭ، މިރޭ މަ ބާވާނެ. މާ އަސްލު ވާގޮތެއް. މި ގިޓާ ކުޅެމުން ވާހަކަ ދެއްކީމަ ކަންނޭނގެ ވަރަށް ސޮފިސްޓިކޭޓެޑް ވާނެ. ސޮފިސްޓިކޭޓެޑް. އޯކޭ. މިހާރު ހާދަ ބޮޑެތި ބަސްތަކެއް ތި ބޭނުން ކުރަނީ ވެސް ދޯ. ކޮންމެ ހަފްތާއަކު ވެސް އިންނާނެ އަނެއް ބިގް އެސް ވާޑެއް. އެކަމަކު މިދިޔަ ހަފްތާގެ އިނީ ޔޫ ވާޑެއް ދޯ. އަންސޮލިސިޓެޑް. އަންސޮލިސިޓެޑް. އެކަމަކު ސޮލިސިޓެޑްގެ ވާޝަން އެއް އަންސޮލިސިޓެޑްއަކީ. މައްސަލައެއް ނެތޭ، ގޯހެއް ނޫނޭ މިހާރު. އަހަ. އެހެން ޓެކްނިކަލީ އެސް ވާޑެއް ތާ އެއީ. ނޫންތަ؟ ތިބުނާ އެއްޗެއްގެ މަގޭ ބޯ ގޮއްވަން ވެގެން ދޯ. Anyway, guys. Welcome to the Maldivian podcast. މިހާރު ފެށުމުގެ ކުރިން އިނގޭ. ފެށުމުގެ ކުރިން. އެއްވެސް ވަރަކަށް ކުރިއަށް ދިޔުމުގެ ކުރިން އެބައިން އެޕޮލޮޖީ. Ooh, starting with an apology. Yeah. I am sorry, my friends. It's okay, okay, ލަވަ ހަޑިކޮށްދިނީ މަންދު. އޭ، އެހެންވެގެންނެއް ނޫން. އެހެންތަ ހަޑިތަ ވީ އޭރު؟ އޭ، އޮހޯ، އެއީ ދޯ ވީ ގޮތަކީ. އާ، މިހާރު މަށަށް އެނގިއްޖެ. މައްސަލައެއް ނެތޭ މާއިސް. އަހަރެން ނުކިޔާން ލަވައެއް. ޑެނިއަލް ސީޒަރ. އާ، ބޭންޑް ތިބާގެ ދައްކަން މި ޖަވާބު ގޯސްވާނެ. މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. އޯކޭ، މައްސަލައެއް ނެތް. އެ ވާހަކަ ބޭންޑް. އެ ވާހަކަ ދެން އެހެން ގޮތަކަށް. މިހާރު އަސްލު މި މަގޭ އެޕޮލޮޖީ ދޯ. މިހާރު ވީގޮތަކީ މިދިޔަ އެޕިސޯޑުގަ މަ އިންނާނެ ނިމޭއިރު. މިހާރު މި އެޕިސޯޑުގެ ލެސަންސް ތަކަކީ ކޮބާހޭ ކިޔާ ބޮޑު ވާހަކައެއް ދައްކާ، މިއޭ ލެސަންސް ތަކަކީ ކިޔާ ބުނެފަ އިންނަ އެއްވެސް އެއްޗަކީ ލެސަންއެއް ގޮތުގަ ކޮށްލިފައިވާ އެކައްޗެއްވެސް. އަޑުއަހާލެވުނޭ މީގެ ދޯ. ފަހުން އަޑުއެހީމަ އެނގުނީ. އެންމެން ވަރަށް ބޮޑަށް ސޮރީ. އަނެއް ކޮބާ ލެސަންސް އަކީ މިދިޔަ؟ ކުރިއަށް ދާ، އޭ އަސްލު ނެތޭ އެއްވެސް ލެސަންސް އެއް. އަހަރުން މިތާ ތިބެގެން ހަމަ އަނގަ ތަޅާއިރު ހީވޭތަ ބަޔަކަށް ލެސަންސް ލިބޭނެހެން މީގެ. ނަގަންޏާ ނަގަންވީ. އޯކޭ. އަނެއް މަ ބުނެވުން ކަންނޭނގެ މިދިޔަ ހަފްތާގަ ދޯ އަހަރުން މި އަނެއް ރިލޭޝަންޝިޕް އެޑްވައިސް އެކްސްޕަރޓްސް އޭ ވެސް. No, no, no. އޯލްރައިޓް. ވަރަށް ބާރު ބާރަށް ބުނެފި ނޯ، ނޯ، ނޯ. އެ ޖެހުނީ ދޫކޮށްލަން. އެނީވޭ، ހިނގާ ދޯ ޕޮޑްކާސްޓާގެން ކުރިއަށް ދާން މާއިޒް. ހިނގާ ކުޑަކޮށް ބަދަލުކޮށްލަން. ހިނގާ ފުރަތަމަ އެންޓަޓެއިންމަންޓްގެ ވާހަކަ ދައްކާ. ކޮބާ؟ މިދިޔަ ހަފްތާގަ ހޯދަން ފެށި ކައި އެންމެ ފަހުން ބެލި ރޮމްކޮމް ފެން. އޭ އާ. ރޮމްކޮމް، މަޑުކޮށް، މަޑުކޮށް، މަޑުކޮށް. މަ ހޯދީމޭ އޭތި. އެކަމް އޭރު ވާ އެއްޗެކޭ އެޕިސޯޑް ވެސް ނިމިއްޖެ. ކޮން ނަމެއްތަ ކިޔަނީ؟ މީ، މީ، މީ. އާ، How to Lose a Guy in 10 Days. އެއީ މަޑުކޮށްބަ. އަނެއް ގޮލާ އުޅެނީ ތީ މީ. ފޫލްސް ގޯލްޑް ގަ އުޅޭ މީ މެތިއު މެކޯނަހޭ. އާ، އޯލްރައިޓް، އޯލްރައިޓް، އޯލްރައިޓް. އޭ ނުބަލަން ދޯ އޭ. އެއީ މެތިއު މެކޯނަހޭގެ އެއްޗެކޭ. އޯލްރައިޓް، އޯލްރައިޓް، އޯލްރައިޓް. Oops, we have a fan. އޯލްރައިޓް، އޯލްރައިޓް، އޯލްރައިޓް. މާ ސޮރީ، މަ ވޯކް ކުރާނެ އިނގޭ މަގޭ މެތިއު މެކޯނަހޭ އިމްޕްރެޝަން. އޭނަ އިންނާނެ އަނެއް ކޮންމެސް ފިލްމުގަ ވަރަށް ސަޅި ސީނެއް ކުޅެފަ. Wolf of Wall Street. އާ، Wolf of Wall Street. ޔެސް. ހަނދާން ވެއްޖެ. ތި ސީން. އޭ، އިނގޭތަ އެއީ އޭނަ؟ އިނގޭ. އަނެއް ކީކޭ، what's the word for it? On the spot ޖެއްސި އެއްޗެއްކަން. އަނެއް ލިއޮނާޑޯ އިންނަނީ ވާނުވާގަ. ހަމަ އޭނަގެ އަސްލު ރިއެކްޝަން އިންނާނީ އެ ފިލްމުގަ. އަސްލު ފިލްމު އެއްޗި ބަލާއިރު މަ ވަރަށް ފަހުން ފަހުން އައިސް ހޯދަން ދޯ އެކަހަލަ އެއްޗި. އެކަހަލަ ފިލްމެއް ބަލާފަ ދެން މަ އިންނާނީ ތަންދޮރު ވަންދެން މި ޔޫޓިއުބް ފޯނު ހުޅުވައި މި ޔޫޓިއުބް ތަންތާ، actors doing things on their own ކަހަލަ އެއްޗި ޖަހަން. އެކަހަލަ ތަންތަންކޮޅު ބަލަ. އޭ، ޕައިރެޓްސް އޮފް ދަ ކެރިބިއަން ބެލީމަ. އޭގަ ޓޫ ނޫނީ ތްރީގަ ކަންނޭނގެ އިންނަ ވަރަށް ސަޅި ސީންއެއް. އޭގެ ޑޭވީ ޖޯންސްއަކަށް ލޭންޑަކަށް ނޭރޭނެ. އާންމުކޮށެ. ތްރީގަ. ދެން ޖެކް ސްޕެރޯ އުޅޭނެ އަނެއް، I got a jar of dirt, I got a jar of dirt ކިޔާ ގޮސް ވެއްޓޭނެ އޭނަ. ތްރީގަ ތީ؟ ތްރީގަ ނޫނީ ޓޫގަ ކޮންމެސް އެކައްޗެއްގަ. އޯކޭ. ދޭތީގަ އުޅޭނެ ޑޭވީ ޖޯންސް ހަމަ ގައިމުވެސް. އެއީވެސް އޭނަ ހަމަ ރެންޑަމްލީ ޖެއްސި އެއްޗެއް. އެތަނުން ފެންނާނެ އަނެއް މި އަނެކަކު އޯލެންޑޯ ބްލޫމް ވެސް އެކެ ފާޑަކަށް. މީ ކިހިނެއްވެގެން އުޅޭ ގޮތެއް. އެކަހަލަ ލުކެއްގަ ހުންނާނީ. އެބިސްމީހުން ކައްޓޭ ނުބުނާނެތަ؟ ނުބުނެ ކައްޓެކޭ. ސްކްރިޕްޓާ ހިލާފަށް މި ދަނީ. އަދިވެސް ކެރެކްޓަރގެ. އެކަހަލަ އެއްޗެކޭ އޭނަ އުޅެނީ. އެކަހަލަ ވަރަށް ސަޅި ތަންތަންކޮޅު ހުރޭ. ހަފަ ކައި އަނެއް ފިލްމެއްގެ އެކްޓް ކުރަން ލިބިއްޖެ މަހެން ވަރަށް ގިނަވާނެ ކަން ނެތީ ކައި. އޭ މަށަށް ލިބުނޭ އެއްފަހަރު ފިލްމެއްގެ އެކްޓް ކުރަން އިނގޭތަ؟ އޭ މަޑުކޮށް މަޑުކޮށް. މިއަދު މަށަށް ވެސް ނޭނގޭ ވާހަކައެއް. ސްޕިރިޓް، ސްޕިރިޓް. މަށަކަށް ނެތް ކޮން ފިލްމެއްކަން ބުނެވޭކަށް އިނގޭ. For various reasons ދޯ. ދެން ވީގޮތަކީ މަ އެކަމު މިންމާ ވަކިން މަ ކައި. ކައި ވަކިން ބުނާ. މި ޕޮޑްކާސްޓް ކުދިން ކައި ނުބުނެވޭނެ ދޯ ހުރިހާ ވާހަކައެއް. Sorry guys. މި ވީގޮތަކީ އެ ފިލްމު އަނެއް އެކަ ޕްރޮޑިއުސް ކުރީ މަގޭ ފްރެންޑެއް ދޯ. ދެން އޭނަ ބުނި އެ އަންނާށޯ. އިންނާނެ ވަރަށް ކުޑަކުޑަ ރޯލްއެއް ދޯ. ކޮބާ ރޯލްއެއް؟ ނާ، ރޯލް ބުނެފިއްޔާ އިނގޭނެ ކޮން ފިލްމެއްކަން. އެއީ މައްސަލަ. ވަރަށް ސްޕެސިފިކް ރޯލްއެއް. ވަރަށް ވަރަށް ސްޕެސިފިކް ރޯލްއެއް. އެހެންވީމަ އިނގޭނެ، ވަގުތުން އިނގޭނެ. އެ ފިލްމް ބަލާފަ މީހެއް ވެއްޖެ ވަގުތުން އިނގޭނެ. ގެރޭ. އޯކޭ، ތަންކޮޅެއް ޖެނެރަލްކޮށް ބުނެފާނަން. ޖެނެރަލްކޮށް ބުނެ. ޑޮކްޓަރެއްގެ ރޯލެއް. އެހެން ވެއްޖެއްޔާ ނޭނގިދާނެ ތާ. އޯކޭ. އެހެން ބުނީމަ ނޭނގުނީ. ދެން މައިކަލް ބުނި އެ އަންނާށޯ އޮޑިޝަން ދޯ. ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް ގާތްގަނޑަކަށް 3 މިނިޓްސްގެ ސީންއެއް ދޯ. ކައި ދޭނަމޯ އެބަ ދޯ. އެކަމް މަ ނުދިޔައީ، މަ ލަދުގަތީ އަސް. އެކަމް ފަހުން އެ ފިލްމު ބަލާ އެ ސީން ވަރަށް މަޖާ ދޯ. މަ ހިތަށް އެރި ދޯ އެއީ މަށަށް ވެވުނީހޭ ދޯ. ތީ ވަރަށް ބައިވަރު ކަންތައްތައް ވެފަ އެބަހުރި ދޯ ކައި. އަޑެލް ބުނާހެން ދެން. Regrets and mistakes, no memories made. ކޮންމެ އެޑެލްއެއް ދާން ހަދާނެ ކަމެއް. އެހާވެސް ދެރަވޭ. ރަނގަޅަށް އަނެއްކާ އެ ލަވައިގެ ލިރިކްސް މި ކިޔުނީ ވެސް. އަނެއްކާ އަޑެލް ފޭންސްތައް މެސެޖް ކުރަން ފަށާފާނެ ޕޮޑްކާސްޓް ޕޭޖަށް އޭ ހަފަފް ލިރިކްސް ނުބައިކޮށޭ ކީ ކިޔާފަ. Sorry for all Adele fans. މިދިޔަ ހަފްތާ ލިބުނު ވަރަށް ބައިވަރު އީމޭލްތަކާ އެއްޗިހި. އިނގިރޭސި ކިޔަވަން ތިބި ކުދިން ހަފަފް އަންސޮލިސިޓެޑް ނުބައިކޮށޭ ފުރަތަމަ ކީ ކިޔާފަ. Calm down, guys. އެހެންވީމަ މިރޭ އިނީ ސޮފިސްޓިކޭޓެޑް. ސޮފިސްޓިކޭޓެޑް މިރޭގެ ވާޑް. ކޮބާ ސޮފިސްޓިކޭޓެޑް މާނަ ކިޔާލި؟ ސޮފިސްޓިކޭޓެޑް މި. Ladies and gentlemen, I would like to welcome you all to the gig. This song is called Purple Rain. And then, man, hard rock. ހަލޯ. ހަމަ ހުވާ މިބުނީ ކައޭ އެރޭ ޝޯއެއް އަރާ އެރި ގޮތަށް ހަމަ ތި ގޮތަށް ހަމަ އަނެއް ޕާޕަލް ރެއިންގެ ކޯޑު އަޅައިގެން ކައޭ ފެށި ވާހަކަ މަސް ކޮން މޮޅު ވާހަކައެއް ދައްކަންހޭ މީ؟ މިހާރު އެއީ އެ ޕޮއިންޓަކީ. މަ ކޮންމެ ވާހަކައެއް ދައްކަން ފެށިޔަސް ކައޭމެން ވިސްނާނެ މީނަ ކޮން ވާހަކައެއް ބާއޭ މި ދައްކަނީ. ކޮންމެސް ކަމެއް ވީމޭ މީނަ ވާހަކަ ދައްކަނީ ދޯ. ލަވަ ކިޔަން އަރާ އެރި މީހާ އެ ލަވަ ނުކިޔާ ވާހަކަ ދައްކަނީ ކޮންމެސް ކަމެއް ވެގެން. އެ ހިސާބު. ސަޅިއޭ. އެ ޓްރިކެކޭ ވެސް. ހެކެއްތަ ތި ކިޔާދިނީ؟ މި އެވެސް ލައިފް ހެކެއް. މިއުޒިޝަން، ސިންގަރ. މިހާރު މަޑުކޮށް އަނެއްކާވެސް އެއްކަ އަހަރުންނަށް މިވީ އާއްމުކޮށް ވާގޮތަށޭ. ވާހަކަ ތެރޭ، ވާހަކަ ތެރޭ، ވާހަކަ ތެރޭ. ފަޅަން، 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 ފަޅަން މިހާރު ކެނޑި. ދައްކަން ފެށި ވާހަކައެއް ނޫން މިއީ. ކޮން ވާހަކަ ދާން ފެށީ؟ ފިލްމު ވާހަކަ. ފިލްމު ވާހަކަ. ކޯންޗެކޭ؟ އެންޓަޓެއިންމަންޓް ވާހަކަ. 10 reasons to be your man. How to lose a guy in 10 days. How to lose a guy in 10 days. އެކަމު ކައިތީ މެތިއު މެކޯނަހީ ފޭންއެކޯ. މަ މި އަނެއް މެތިއު މެކޯނަހީ ސީރިއަސް ވީ ފަހުން އޭނަގެ ފޭންއަކަށް ވީ. ކުރިންނެއްނު އޭނަ ރޮމްކޮމްސް ކުޅުނީ. މިހާރު އޭނަ ކުޅޭނީ ވަރަށް Ghosts of Girlfriends Past. މަ ހީހީ ހަލާކުވި ފިލްމެއް. ގޯސްޓް އޮފް ގާލްފްރެންޑްސް ޕާސްޓް ވެސް އެބައިން ދޯ ނެޓްފްލިކްސް އަށް ލާފަ. ދެން އޭގެ ވަރަށް ކުރިން މަ މި ފިލްމް އަދި ނުބަލަން އަނެއްކާ އޭތި. ނެޓްފްލިކްސް އަށް ލީ ވަރަށް ފަހުން. އެ ލޮކްޑައުން ނިމުން ފަހުން ކަންނޭނގެ ވެސް ލީ. އޯލްރައިޓް. އަސްލު މާ ލޮކްޑައުންގަޔާ، ލޮކްޑައުނަށް ފަހު ދުވަސްކޮޅެއް ވަންދެން މަ އުޅުނީ ކުޑަކޮށް އަނެއްކާ އޮޅުވާލަން ނެޓްފްލިކްސް އަށް. ކޮން ގައުމެއްގަ އުޅުނީ؟ މަ އުޅުނީ ކެނެޑާގަޔާ، ސްވިޓްޒަލެންޑްގަޔާ، އެކަހަލަ. ވާވް. ސަޅި. އެންމެ ކަމަކަށް އަސްލު ހައު އައި މެޓް ޔުއަރ މަދަރ ބަލަން ވީ. އޭ، މާ އަދި ނުބެލިފަ އިން ހަމައެކަނި ތީ. ހައު އައި މެޓް ޔުއަރ މަދަރ. ޕޮޑްކާސްޓް އަޑުއަހާ ކުދިންނަށް ކަމެއް ހިނގާބެ ހަވާލު ކުރަންވެސް. މިހާރު ދެން އަންނަ އެޕިސޯޑަށް ވާއިރަށް އަނެއް ޕޮޑްކާސްޓްގެ އިންސްޓަގްރާމް ޕޭޖަށް ވެސް ކޮމެންޓްސް ފޮނުވޭނެ. މެސެޖް ވެސް ކުރެވޭނެ، ޑީއެމް ވެސް ކުރެވޭނެ. އަނެއް ޓްވިޓަރ އެކައުންޓަށް ވެސް ކުރެވޭނެ. ފޭސްބުކް ވެސް. ކީކޭތަ އިންނަނީ؟ އެޓް ޕޮޑްކާސްޓް އެމްވީ. @podcastMV. މިހާރު ފްރެންޑްސް ވާސަސް ހައު އައި މެޓް ޔުއަރ މަދަރ. No, no, man, don't start that. I want to start this. Because މަށަށް ހައު އައި މެޓް ޔުއަރ މަދަރ އިޒް ވަރަށް ސަޅި ސީރީޒް އެއް އިނގޭ. އެކަމް މަށަށް ވެސް ގެޓު ވޭ ފްރެންޑްސް ފޭންސް ކީއްވެގެންކަން. ބައެއް ފްރެންޑްސް ފޭންސް ކީއްވެގެންކަން ހައު އައި މެޓް ޔުއަރ މަދަރ ހޭޓް އިންނަނީ ދޯ. އެއީ ހައު އައި މެޓް ޔުއަރ މަދަރގަ ހުންނާނެ ވަރަށް ބައިވަރު އެޕިސޯޑް ކޮންސެޕްޓްސް ބޮރޯ ކޮށްފަ ފްރެންޑްސް. ދެން އަސްލު ދެން ކޮންމެ އެއްޗެއް ފްރެންޑްސް އަކީ ކުރިން އައި އެއްޗެއް ދޯ؟ އެގްޒެކްޓްލީ. ފްރެންޑްސް އަކީ ކުރިން އައި ވަރަށް ބޮޑު އެކެއް ޓާނިން ޕޮއިންޓް އެއްޗެއް ދޯ؟ ވަރަށް ބައިވަރު ސީރީޒްތައް ސްޓްރަކްޗަރ ވީ އެއަށް ބޭސް ކޮށްފަ ދޯ އޭގެ ފަހުން. އެހެންވެ އެގޮތަށް ހުންނާނެ ބައެއް އެޕިސޯޑްތައް ހުންނާނެ ހަމަ ބަލާއިރު އިނގޭނެ އޭ މީ ފްރެންޑްސްގެ އެޕިސޯޑެކޭ ދޯ. އެންމެ ހަނދާންވަނީ ކޭ. މާ އަދި ތި ފީލިން އެންމެ އަދި ފީލް ވާން އެބައި. ހައު އައި މެޓް ޔުއަރ މަދަރ. ހައު އައި މެޓް ޔުއަރ މަދަރ ބަލައްޗޭ. އޭގަ ހުންނާނެ ވަރަށް ސަޅި ރަނިން ޖޯކްސް ވަރަށް އެކަހަލަ އެއްޗެއް. އެއީ އަސްލު މަށަށް ހައު އައި މެޓް ޔުއަރ މަދަރ އެންމެ ސަޅި ތަންކޮޅު އިނގޭ. ރަނިން ޖޯކްސް ހުންނާނެ. ސީޒަން 1ން ފެށިގެން ވެސް އިންނާނެ ޖޯކުތައް ހަމަ ނިމެންދެން ވެސް. އަބަދު ރީކާ ވާ ޖޯކުތައް ދޯ. މިސާލަކަށް އިންނާނެ. ދެން ސްޕޮއިލަރެއް ނޫން މީކީ އިނގޭ. މީ އަސްލު މަ ވަރަށް ކުރަން ބޭނުންވާ ކަމެއް އިނގޭ. މަގޭ ރައްޓެއްސަކަށް މާޝަލްއާ ބާނީއަށް ހަދާނީ ބެޓެއް. ބެޓެއް މޭކްކޮށްފަ މި ބެޓުގެ އަނެއް އައުޓްކަމްއަށް އިންނާނީ ބާނީއަށް ދޭނީ ޗޮއިސް. ބާނީ ބެޓު ބަލިވާނެ ދޯ. ބާނީއަށް ދޭނީ ޗޮއިސް. މަ ހަނދާންވާ ގޮތުން 10 ސްލެޕް މިހާރު މިހާރަށް މިތާ ނިންމާ. ނޫނީ ފަސް ސްލެޕް އެކަމް stretch out through your entire life. ކައެކަށް ނޭނގޭނެ ކޮން އިރަކު ކަމެއް އޭތި އަންނާނީ. ދެން ކައެ މީހަކާ އިންނަ ދުވަހުވެސް އައިސްދާނެ އޭތި. ހަމަ އައުޓް އޮފް ދަ ބްލޫ ހަމަ ސްލެޕެއް. ހަމަ. ކައެ ރެޑީވެގެން ހުންނަ ކޮންމެ ގަޑިއެއްގަވެސް. އަނެ ވައިސް ވާސާ ދެ. އޮހޯ، ބާނީއަށް ބަލިވި. އެހެން މާޝަލްއެއްނު ޖަހާނީ. އޯ. ކޮންކަމަކަށް ކައި ބެޓު؟ މަ ބޭނުން އަސް ކޮންމެސް މީހަކާ އެ ބެޓު މޭކް ކުރަން. މަ ކޮންމެސް މީހަކާ ވާހަކަ ދެއްކީމެ މި ވާހަކަ. ކައި މައިކަލް ވަރަށް ކުރިން ދެއްކި ވާހަކައެއް. މަ ބުނީމެއްނު މަ ބޭނުމީ ކާކާ ކަންވެސް އެ ބެޓު ކުރަން. އަނެއްކާސް ނުބުނާނު ދުވަހެއްސެކޭ. އެނީވޭ، އަނެއްކާސް ވާހަކަ ފަޅި. ފެށީ އެއްކެ 10 މޭންސް ޓު ހޭޓް ޔުއަރ އެކަމަ އެބަ ރޫލް އެނގޭ ތީގަ. ކީކޭ؟ ތި ސްލެޕް އަންނަން ޖެހޭނެ މަވެސް ހުންނަ ތަނެއް. އޭތި އިންނާނެ. ހުންނާނެ ސްލެޕް ބެޓް ކޮމިޝަނަރ ކިޔާ މީހެއް. އޭގައި ލިބި. ކޮމިޝަނަރ. އޯކޭ. ޔެސް، އޯކޭ. މިހާރު ކައޭ ސެޓް ކުރާނެ ރޫލްސް، ކައޭ ޑިސައިޑް ކުރާނީ މިކަން މިގަޑީގަ އޯކޭ ހޭ މި ސްލެޕު ދޭން. މިހާރު މަ ސްލެޕް ކުރީމަ، މިހާރު ކުރީބައިގަ ނުވެ ބުނެވޭނެ ތަމަ. މިއުޅޭ ސްލެޕް ކުރީމަ ކުރާށޭ. ކަޑަ ވެއްޖިއްޔާ. He gets. Yes, he gets to slap. އެގޮތަށް އިންނާނީ. މައްސޭ. މަށަށް ފެންނަނީ މި ވާހަކަ އަނެއް ލުވޭސް ކައިރި ބުނަން ނުބުނަން. މަ ބުނި ލުވޭސް އެބަހުރި ކަންނޭ ކުޑަދޮރު ކައިރި ބޭރު. ގޮވާލާ ބުނަންވީ. ލުވޭސް އެބައުޅޭ؟ އެބައުޅޭ. ދޭބެ ބުނެލާފަ އަންނަން. މަޖޭ ތެދުވެގެން ދޮރު ހުޅުވަން އަނެއްކާ. ފަހުން ބުނަން. އޯކޭ. އެނީވޭ. Moving on. Moving on. މަޑުގެ ކުއިކް ސަޖެޝަންސް ދެންތަ؟ ޑިސްއެންޗާންޓްމަންޓް، ފައިނަލް ސްޕޭސް. ހުރިހާ ކުދިން ވެސް ބަލައްޗޭ. ކޯބްރާ ކައި. ޑިސްއެންޗާންޓްމަންޓް ވަރަށް ކަމުދާނެ ކަންނޭނގެ މާޒް ކައި. އޭގަ ވާނެ ޑިސްއެންޗާންޓްމަންޓް. އޭ މަޑުކޮށް ދޮރުގަ ހިފާ ލުވޭސް ކަންނޭނގެ އޭނަ ކަންފަތް ކެހި ކަންނޭނގެ އަހަރު. އޭނަގެ ވާހަކަ ދެއްކީ. އޭނަ މަޑުކުރައްޗޭ ލުވޭ. މަށަށް ކަންނޭނގެ. ކީކޭ؟ ކައިގެ ވާހަކަ އަނެއްކާވެސް އައީ ޕޮޑްކާސްޓް ތެރެއިން. އޭނަ ވަރަށް މުހިއްމު ކޯލެއްގަ ކަންނޭނގެ އިނީ، ފޯނުން ޗާޖު ގޮސްގެން ޗާޖަރު ހޯދަން އޭނަ. ބޭބެ އުޅޭނެ އެކަހަލަ ގޮތަކަށެއް ނޫން އަބަދުވެސް ދޯ ފޯނެއްގަ. އެނީވޭ. ސޮރީ ގައިސް، ޑިސްޓްރެކްޓިވް. ހުއްޓިފަ މީނދި މިހާރު. ބަސް ހުއްޓިފަ ހުރެވެޔޭ ގެއްލިފަ. ސަޅިނގެ. ކައި މޮޅު މީހެއް މަ ނުދެކެން. ވިސްނާބޭ ގައިސް. އަމިއްލަޔަށް ޓައްކިޔާ ބަހެއް ވައްޓައިން އަމިއްލަ މީހާގެ ލަވަޔަށް އެ ސެގްވޭ ކުރީ. އެ ބޮލަށް ވަނީ އެގަޑި ބަސް ހުއްޓުނީ. ތިޖެހުނީ ލަވައިގެ ވާހަކަ ދައްކަން. މިހާރު ގައިސް، އަޕްކަމިން މިއުޒިކް، ނިއު މިއުޒިކް. Let's talk about upcoming musics. You wait, I will talk about upcoming new music. Wow. އޯކޭ، މަސް. މިހާރު އަހަރުންގެ މާއިޒްގެ ލަވައެއް އެބަ ނެރޭ ކަމަށް ވަނީ. އިނގޭ؟ Coming soon. Coming soon. ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް keep an eye out for Maiz's new single. ކީކޭތަ ކިޔަނީ؟ މިހާރު ދޯ. ނަމާ ދޭތެރޭ ވަރަށް ސުވާލު އުފެދިފައި އޮތީ. އެއީ ކީއްވެ؟ އެއީ އެ ނަން ކިޔާ ވަރަށް ބައިވަރު ލަވަތައް އެބައުޅޭ. އެހެންވީމަ އޯކޭ. އެ ލަވަ ކިޔަނީ ހުރެވޭ ގެއްލިފަ. ހުރެވޭ ގެއްލިފަ. އަސްލު ފުރަތަމަ ކީ ކީކޭ؟ އަސްލު ފުރަތަމަ ކީ ގެއްލިފަ. އެކަމު ގެއްލިފަ ކިޔާ އަނެއް ވަރަށް ބައިވަރު ލަވަތައް އެބައުޅޭ. ދެ ލަވައެއް އިނދޭ މަށަށް އިނގޭ. އަނެއް އިކްވަޓިކް ވައިބްގެ ގެއްލިފަޔާ، ޝިއުޒްމެންގެ ގެއްލިފަޔާ. އަދިވެސް އުޅޭނެ ކޮންމެސް އެހެން ގެއްލިފައެއް. Not familiar with this. އައްޗީ. Guys, I wish this was a video podcast. Wow. I wish this was a video podcast. ދެންމެ މާއިޒް ފޮނިވެލާ އަމިއްލަ ތިމަންނަ ދިމާ ޕޮއިންޓް ކޮށްދާ. އަންނޯ ތިމަންނަ ގެއްލިފަ. ސަޅިއޭ މާއިޒް. Self confidence is the key. މާ އަބަދުވެސް މީހުން ކައިރި ބުނާ އެއްޗެއް އިނގޭ. If you don't promote yourself, who is going to do it? ކަންގެތަ މައި ދޫ ޖެއްސި އެއްޗެއް. އޯ، މަށަށް އެނގޭ ވަރަށް، މިހާރު އެނގިއްޖެ. މިހާރު، އޯކޭ. ޑޮޓްސްތައް ކަނެކްޓް ވެއްޖެ ވަރަށް ބޮޑަށް. Guys, let me remind you. ޑޮޓްސް ކަނެކްޓިން ވެސް ތި މައްސަލަ އިނގޭ. ތި ވާހަކަ ދެން ފަހުން އޯކޭ ވޭންދާ. ނޯ، މަޑުކުރޭ މިހާރު އޯކޭ. ވާހަކަ ފެޅިއްޖެ މިހާރު މަ ވާހަކަ ފަޅާނެ. މި ވާގޮތަކީ މިދަނީ ކޮންފުޑަށް. މީނދި އަނެއް ކާއެއްޗަކާ ކޮފީއަކާ ނަގާ މާއިޒާ، ލުވޭޒާ، މީނދި ފެން ހަފާފް. އިރުކޮޅަކު ހަފާފް ތެދުވެ ގޮއްސި. ގޮއްސަ ކޮންފުޑްގެ އިން ސްޕީކަރު ހިފައިގެން އައިސް، އޭ ތިމަންނަ މިއަށް ކަނެކްޓް ކޮށްލަމު އެބަ ލަވައެއް ޖަހާއޭ ކިޔާފަ ޖެހި އަމިއްލަ ލަވައެއް. އެވަރަކަށް ދެން މީހަކު ސެލްފް ޕްރޮމޯޓް ކުރެވޭނެ. މިހާރު މަގޭ ޕޮއިންޓަކީ އެއީ. ސަޅިއޭ ތި. އޯ، މަގޭ ސެލްފް ޕްރޮމޯޓް ނުކުރަންޏާ ކާކު މިހާރު ކައިގެ ޕްރޮމޯޓް ޕޮއިންޓް ކުރާނީ؟ އަންޑަސްޓޭންޑް. އެގްޒެކްޓް. އެކަމު އަނެއްހެން މަވެސް ކައިގެ ލަވަ ޕްރޮމޯޓް ކުރަން އިނގޭ. ތެންކް ޔޫ އިނގޭ. ސަޅި ލަވައެއް. މަންޖެ އިނގޭ. މަންޖެ އިބްރާހިމް ހަފާފް ލަވަފޮށީގެ އިންނާނެ. ހަފާފް އެކަނި ކަންނޭނގެ ޖަހާފަ އިންނާނެ. ސޮރީ، ހަފާފް. HAFFAF. HAFFAF، ޔެސް، ރަނގަޅު. އޭ، އިނގޭތަ މަގޭ ނަމަކީ އަސްލު ހައްފާފްކަން؟ އަހަންނަށް އިނގޭ ހައްފާފްކަން. އިނގޭތަ މަށަށް އެކަން އެނގުނީ މަށަށް އުމުރުން 18 އަހަރު ވީ ފަހުންކަން؟ އިނގޭތަ؟ މާއިޒްގެ މާ އަބަދުސް ކުރިން ހީކުރަނީ MAIZ ކަމަށް އިންނަނީ. މަ ގްރޭޑް 9ގަ އުޅެނިކޮށް މަށަށް އެނގުނީ އަސްލު MAAIZ ކަމަށް އިންނަނީ. ކައޭވާ ސްޕެލިންތަ؟ މަގޭ ޕްރޮނައުންސިއޭޝަން ނުބައިކޮށް ނަން ކިޔަނީ. މަންމަމެން ބައްޕަމެން ވެސް ނުބައިކޮށް. ހަމަ ހަފާފް، ހަފާފް. އެންމެން ވެސް ހަފާފް. ސްކޫލް ފޮތުގަ ވެސް ޓެސްޓް ޕޭޕަރުގަ ވެސް ހަފާފް ޖަހާފަ މަ އިންނަ. ދެން މާއި، އުމުރުން 18 އަހަރެއް ނޫން، ސޮރީ، 16 އަހަރު އިނގޭ. އޯ ލެވެލް ހަދަން ވެގެން މާ އައީ އައިޑީ ކާޑު ހައްދަން މާލެ. ހަފާފް ކިޔެވި ލަންކާގަ ދޯ. އައިޑީ ކާޑު ހައްދަން ގޮސް އައިޑީ ކާޑު އޮފީހަށް ގޮއްސަ ކަލެކްޓް ކުރަން ގޮސް އައިޑީ ކާޑު ނެގިއިރު މި އިނގިރޭސިން ވެސް ޖަހާފަ އިނީ HAFFAF، ދިވެހިން ޖަހާފަ އިންއިރު ވެސް އަލިފް ސުކުނެއް އެބަ ހައްފާފްގަ. ދެން މަ ބުނެފިން އެތާ ކައުންޓަރުގެ އިން ކުއްޖާގެ އަޅުގަނޑު ނަން ނުބައިކޮށޭ ޖަހާފަ މީ. ބުނީމަ އޭނަ ބުނެފި، އަހަ ނޫނެކޯ ރަނގަޅަށޯ ތީ. ނޫނެކޭ އަޅުގަނޑު ނަމަކީ ހަފާފޭ ދޯ. ޑަބަލް F އެއް ޖެހިފައެއް ނޫނޭ. އަލިފް ސުކުނެއް ވެސް އެބަ ނީންނާނެ. ބުނީމަ ސިސްޓަމުން ދައްކަނީ މަގޭ ބާތް ސެޓްފިކެޓް. މިއޮތީ އެބަ އަލިފް ސުކުނެއް ވެސް ޑަބަލް F އެއް. ކުރިތަ ބާތް ސެޓްފިކެޓް؟ މަންމަމެންނަށް ގުޅާ މީ ކިހިނެއްބާ ކަމެއް އެދޯ. ބުނީމަ މަންމަވެސް ވަރަށް ހަމަޖެހި. އަސްލު ދޫންޏަށް ކިޔަނީ ހައްފާފް. I was like, "All right. You guys waited 16 years to tell me this. Okay. No worries." Huff puff. Huff puff it is. Yeah. ތިއެއް ނޫނޭ. އެބައިނީ ކައި ކައިރި އަހަން ޖެހޭ ވަރަށް ބޮޑު ވާހަކައެއް. ކޮން ވާހަކައެއް؟ މިހާރު ދެން އަހަންނަށް ގެޓުވޭ ދޯ މާއިޒްގެ ހުންނާނެކަން އެހެން ފްރެންޑްސް ވެސް. އެކަމަކު ކުރީ ރޭ ކައި ކޮންމެސް މީހެއްގެ ބާތްޑޭ ޕާޓީއަކަށް ގޮއްސަ އައިސް އައިރު ހުރީ މީހާ ފުނޑި ހަލާކުވެފަ. ލޮލާ އެއްޗިހި ރަތްވެ އިނގޭ ދޯ، އެކޭ ކަރުނަ ފައިބާފަ ހުރި. އެކޭ ހީވި މަގުއަޅާފަ ހުރިހެން މޫނުމަތި. ކަލޯ. އެ ވާހަކަ އެބަޖެހޭ ކުޑަކޮށް މަށަށް ކިޔައިދޭން. ކިހިނެއް ވީ؟ ކާކު ކީއް ކުރީ؟ މަގޭ ދުލުން ބޭރުކުރަން ދޯ ތި ވަނީ ޕޮޑްކާސްޓް. ދެން ކިޔައިދޭ ދެން. މިއޮތީ އެހިފަ ދޯ ޕޮޑްކާސްޓުގަ. މިހާރު މީހުން ވެސް ތިބޭނެ އެނގެން ބޭނުން. ދެން ބުނޭ އަވަހަށް. މި ވާގޮތަކީ މަގޭ ވަރަށް ގާތް ރައްޓެއްސެއް ކައިގެން ޝަހުދާން. އާ، ޔެސް. އަނެއްކާވެސް ވަރަށް މޮޅު މިއުޒިޝަނެއްގެ ވާހަކަ މި ދެކެވެނީ. އޯކޭ، ކުރިއަށް. ޝަހުދާން މި އަނެއް މޯލްޑިވިއަން އައިޑޮލް ޝަހުދާން ނޫން އިނގޭ މިހާރު ޝަހުދާން. އޭ، އާ، ކޮންފިއުޝަން އައިސްދާނެ ދޯ ޝަހުދާން ބުނީމަ. މި އަނެއް އައިޑޮލް ޝަހުދާން ނޫން، މީ އެހެން ޝަހުދާން. އެކަމް shout out to Idol Shahdan as well. Big fan. Yes. Same here. އޯކޭ. ބެކް ޓު ޝަހުދާންގެ ބާތްޑޭ އިނގޭ މި އަންނަނީ. ދެން ޝަހުދާންގެ ވައިފް އަމްނާ އިނގޭ މާއިޒް ކައިރި ބުނެފި، އޭ ތިމަންނަ ޕްލޭން ކުރަމާ ވެއްޖެ މާއިޒް އަންނައްޗޯ އިނގޭ. އޯކޭ. ސަޅި ދޯ. ދެން އެރޭ ބާތްޑޭ ނައިޓުގަ، ބާތްޑޭ އެދުވަހު ހަވީރު ހަމަ އެއްކޮށް ޝަހުދާން އެކީ ލޯކަލްއަށް ގޮސްލާފަ ހަމަ ސަޅި ޓައިމް ސްޕެންޑް ކޮށްލާ، ކޮންވޯއަށް ގޮސްލާފަ އަނެއްކާ ކޮފީއެއް ބޯލާ، ވަރަށް ސަކަރާތް ޖަހަ ޖަހާފަ ދެން ޝަހުދާން ދެން ވައިފް ގުޅައިގެން ދިޔައީ ދޯ. ނިޔާމަ ދެން މާއިޒް ވަގުތު އަނެއްކާސް ސަޕްރައިޒް ތަނަށް މި ދިޔައީ އިނގޭ. ދެން ފްރެންޑެއްގެ ގެޔަށް ދޯ. ގޮސް ދެން މިތާ ދެން ޝަހުދާންގެ ހުންނާނެ ދޯ އެހެން ފްރެންޑްސް ދޯ ހަމަ. މާއިޒް ވެސް އެހާ ބޮޑަށް ނޭނގޭ ދޯ. ދެން މިތާ ތިބީ ގާތްގަނޑަކަށް ދެތިން މީހަކު މާއިޒް އިނގޭ. ޓޯޓަލް އުޅުން ގާތްގަނޑަކަށް 11 ވަރަކަށް މީހުން އިނގޭ ހަމަ އަހަރުން އޭޖް ވަރުގެ މީހުން. ދެން ޝަހުދާން އައިސްގެން މަޑުކޮށް، ކޮބާތަ އަހަރުން އޭޖަކީ؟ 25، 26. އޯކޭ. އޯކޭ. ހިނގަމުޖެއްޖެ. ދެން ސަޕްރައިޒިން ކޭކާ އެއްޗިހި ފަޅާ ދެން ޕިއްޒާ ދެން I was like, އަނެއް، އޯކޭ، I have to go އިނގޭ. ކިޔާ ޝަހުދާނަށް ބާއި ބުނެ ދާން އުޅެނިކޮށް އަމްނާ، އޭ މާއިޒް މަޑުކޮށްބަ، އަދި އެބައިނޯ އެހެން ސަޕްރައިޒް. އިނގޭ؟ ބުނި ހިސާބަށް I was like، ދެން އަނެއްކާ ކޮން ސަޕްރައިޒެއް؟ ކޮށަން ޖެއްސީތަ؟ އެއަށްވުރެ މާ ގޯސް ވީ އިނގޭ. އެއަށްވުރެ މާ ގޯސް. ދެން ވީއެއްޗަކީ މީ، let me tell you، ދުވަހެއްގެ ކޮޅުން ވެސް އެއްވެސް ބަޔަކު މަށަށް ކުރުވި ކަމެއް ނޫން މީ އިނގޭ. ދެން މި ވާއެއްޗަކީ ދެން މަޑުކޮށްފި މި ސަޕްރައިޒަކަށް. އިރުކޮޅަކުން ދެން އެންމެން ވެސް އެއްވެއްޖެ އިނގޭ. އެއްވެފަ ސަރކަލްއެއް ހަދާލާފަ އިށީނދެ ދެން މާއިޒް ޖެހިގެން ޝަހުދާން. ޓެލިން ޔޫ، ޝަހުދާންއަކީ މާއިޒް އެންމެ ކުޑައިރުންސުރެ ދުނިޔެއަށް އައިސްސުރެ my first friend, first ever friend. އެހެން ދެން ފުދޭވަރަކަށް ކްލޯޒް ވާނެތާ ދޯ. އެކީގަ އުޅެ ބޮޑުވި. އެއްތަނެއްގަ ވަޒީފާ އަދާކުރަނީ. އެހެން ފުދޭވަރަކަށް ކްލޯޒް ވާނެތާ. ވަރުގަދަ ބޮންޑެއް. އޯކޭ މޭން، ގެޓުވެއްޖެ ވަރަށް ކްލޯޒް. ދެން don't need to rub it in my face, man. ކުރިއަށް. ދެން ކައޭ ދޯ އެހީމަ އެ ކައިރި މި ވާހަކަ ކިޔާދޭނެ ދޯ. ކިޔާދޭނެ އަދި ދެރަވެސް ވާނެ މަށޭ އެރޭ ރުއި. ކުރިއަށް، ކުރިއަށް. ޝަހުދާން އެބަޖެހޭ އަހަރުން ދެމީހުން ރިންގަށް އަރަން އިނގޭ. ދެން މި ވީ ގޮތަކީ ސަރކަލްއެއް ހަދާ އެންމެން އިށީނދެއްޖެ އިނގޭ. އިށީނދެ މި ވާއެއްޗަކީ މެދުގަ އިންނަނީ ގޮނޑި ބޭންދަ. ދެން ކޮންމެ ފަހަރަކު މީހުން ގޮނޑިއެއް އައިސް އިށީނދެ މި ދައްކަނީ ދެން good things about ޝަހުދާން އިނގޭ. ލައިކް ހަމަ ވަރަށް ޑީޕް ގުޑް ތިންގްސް އިނގޭ. ފުރަތަމަ އެރި ގޮލާ އަރާފަސް ދެއްކި ވާހަކަ މަވެސް އިނީ އެކޭ ވަރަށް މަ ހިސާބެއް މާއިޒް. ޝިޓް. ޝިޓް މާއިޒް. ނުބައި ތަނެއްގަ އިނދީގެ. ނުބައި ވާނެ މިރޭގެ. ދެން ފަހަރަކު މީހަކު އަރަނީ އިނގޭ. އަރާ މީ ދެން މަވެސް ހަމަ ކުޑަކޮށް އިމޯޝަނަލް ވެސް ވޭ އިނގޭ. ދެން މަ މި އިންނަނީ ފިލާ އިނގޭ. ނާރަން ވެގެން އިނގޭ. އިނގޭ މި ވަރަށް ގޯސް ވާނެކަން. އިންދަ އިރުކޮޅަކު އަމްނާ، މާއިޒް ދެން މާއިޒް އަރަން ބޭނުން ހެއްޔޯ ބުނި ހިސާބު އެންމެން، އަހަރުން އެންމެން ބޭނުން މާއިޒްގެ ވާހަކަ އަޑުއަހަން. Like, they all know that I am this person ކަން ޝަހުދާން ވަރަށް ކްލޯޒް ކުޑައިރުންސުރެ އިނގޭ ދޯ. އެހެން މާއިޒް ވެސް ވަރަށް ވާހަކަތައް ހުންނާނެކަން. ހަމަ އެހެން ބުނިތަނާ ޝަހުދާން، އޮހޯ، މާއިޒް ނޫން އެހެން ކޮންމެ މީހަކު އެރިޔަސް ހެވޯ. އިނގޭ؟ ޝަހުދާން ވެސް އިނގޭ ދޯ އެ ހިސާބު. ޝަހުދާން ވެސް އިނގޭ. ސަލާމަތެއް ނުވާނެ. ގޯސް ވާނެ އިނގޭ. ދެން އަރާފި. އަރާފަ ފެންފޮދެއް އަތުޖެހޭ ހިސާބުގަ ހުރިތޯ ބެލިއިރު ނެތް. އިނީ ކޯކް ފުޅި. ދެން ކޯކް ކޮޅެއް ބޯލަން ފަށައިފި. ފޮތެއް ހުޅުވަން ޖެހުނީ. ހަޔާތުގެ ސޮފްހާ ހުޅުވަން ޖެހުނީ. ދުނިޔެއަށް އައި ސޮފްހާ ހުޅުވައިގެން ދެން މި ދައްކަނީ ކުޑައިރުގެ ހަނދާންތަކާ އެއްޗިހި އާކޮށްދޯ. ވަގުތު ދަމުން ދަމުން އެހެން 20އަކަށް 25 މިނެޓު ގޮއްސި އިނގޭ. ދެން އަސްލު ބޮޑުވީމަތާ އެއްކެ ސީރިއަސް ކަންތައްތައް ދިމާވެ، when we go through shit ދޯ. އެކަހަލަ ކަންތައްތައް ދިމާވާނެ ދޯ. ދެން ވަކި ހިސާބަކުން ބަލާއިރު އެއްކެ މަގޭ އަޑުވެސް އެބަ ތުރުތުރު އަޅާ. މިހާރުވެސް އެބަ ވާހަކަ ދައްކާއިރު މިހެންވޭ. ވަރަށް އެހެން ކަހަލަ ރެއެއް އެރޭ ދޯ. އިރުކޮޅުން ބަލާ، ބަޔަކު ތިބި ފެންކަޅި ވެފަ ދޯ. ވެސް މީނަ، "Boys, you have to hold this. Come on, you can do it." މިހާރު އެހެންވީމަ، ކައޭ އަސްލު ގޮއްސަ ގެދަރިން އޮފް ޕީޕަލް ތެރޭ ކޮންމެ ހާލަތެއްގަ ވެސް ސްޕޮޓްލައިޓަށް އައިސިޔާ ދެން ތިބި މީހުން ރޯނެ ދޯ ގެރެންޓީކޮށް. ދެން ކޮން އިރަކުތަ ރުއީ؟ ކައޭ ތަނަކަށް ލަވައެއް ކިޔަން އެރިޔަސް މީހުން ރޮނީ. ކީއް ކުރާނީ؟ އިމޯޝަނަލް މޭން. އިމޯޝަނަލް މޭން. ދެން ވަކި ހިސާބަކުން މަރޭ އެނގިއްޖެ. އައިސް ކައޭ ވެސް އެބަ ކޮންޓްރޯލުން ކަޓޭ އެބަ މިހާރު. އެބަ ޖެހޭ މި އަވަހަށް ނިންމަން ދޯ. ފޮތް ކުރިއަށް ދަމުން ދަމުން ގޮސް ޓަސް ކިޔާ ޗެޕްޓަރ ސްކިޕް އަރުވާ. ޗެޕްޓަރ 3 ބަލާ ސްކިޕް ކޮށްލި ހަތަރު ވަރަކަށް ޗެޕްޓަރ. ސްކިޕް ކޮށްލާ ދި އެންޑު ޖަހާލި. އިނގޭ؟ ދި އެންޑު ޖަހާ ވަރަށް ދެން އިނގޭނު އިމޯޝަނަލް މޭންސް އިމޯޝަނަލް އެއްޗެއް ޗެޕްޓަރ މި އަނެއް ފޮތް ލައްޕަން ޖެހޭ. ލައްޕާލި ޓަސް. އެ ދިޔަ ފޮތްވެސް ތެމި ފޯވެއްޖެ. ޝަހުދާން ވެސް ރޮވިފަ. ޝަހުދާން ރޮނީ. މަގޮސް ޝަހުދާން ގެ ބައްދާލާ. ޝަހުދާން ވެސް ތެމި ފޯވެފަ. އަމްނާ ވެސް ރޮނީ. ދެން ވަރަށް އޭރު މަމިން ވައިސް. Come on, you have to hold this. އިނގޭ؟ ޔާ، ވަރަށް ދެން ކާމް ކޮށް ދެން get the tears in ވެފަ މި ހުންނަނީ އިނގޭ. Keep it in. ދެން ހަމަޖެހިލާ އިރުކޮޅަކުން މަ ބުނޭ ޝަހުދާން، "All right guys, I'm running late somewhere." ކިޔާ ނުކުތި، ނުކުމެ އެ ހިސާބަށް މަގޭ ޒަމާން ގޮއްސި. އެ ހިސާބުން ދޯ މި. އެ ހިސާބުން ދިމާވި ފަހުން. އެ ހިސާބުން މައިނީ ވަރަށް ފަނީ އެއްޗެއްގަ. މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. ތީ ދޯ ވީ ގޮތަކީ. އެހެން މި ފްރެންޑެއްގެ ބާތްޑޭ ސަޕްރައިޒެއް ދާއިރު ފުރަތަމަ ވިސްނާތި ކޮންކަހަލަ ސަޕްރައިޒެއްތޯ. ޕްރިޕެއާ. ޕްރިޕެއާ ވެގެން. މެންޓަލީ، އިމޯޝަނަލީ ޕްރިޕެއާ ވެގެން ދާށޭ. އޭތި ކައުންޓް ކުރާ ލެސަންއެއް ގޮތުގަ ދޯ؟ Yes. First lesson of the podcast. First official lesson of the podcast. Please elaborate. ތި ބުނީ؟ އޯކޭ، މައްސަލައެއް ނެތް. ބުނެވުނީ ދެން. ސަޕްރައިޒަކަށް ދާއިރު އަމިއްލައަށް ސަޕްރައިޒް ނުވާވަރު ކޮށްގެން ދާށޭ. ޔެސް. އެއީ ދޯ ލެސަން. މަވެސް އެރޭ އަސްލު ވަރަށް ސަޕްރައިޒް ވީ. ޝަހުދާންއަށްވުރެން ބޮޑަށް ކައޭ ދޯ ސަޕްރައިޒް. މާ ސަޕްރައިޒް މިކަމެއް އޮތީމަ ދޯ. ޔެސް. އެކަމު ދެން ވަރަށް ހިތްހަމަޖެހުން އިނގޭ އިން ދި އެންޑް. އޭ، އަދި އެބަ ވަރަށް މަޖާ ވާހަކައެއް ބުނަން. ތީ، މާ ދެން މީގެ އަޅެ ދެތިން ރޭ ކުރިން ދަންވަރު މި އޮންނަ ޑިއުޓީ ނިމި ހަމަ މާލެ އައިސް މިދަނީ. ބުރުޒުމަގުން ދުއްވާ މިދަނީ ގެޔާ ދިމާލަށް. ދެން ވަރަށް ހަމަޖެހިލަން އަރާމު ސްޕީޑެއްގަ 20ގަ މި އުޅެނީ. ފިނި ވައެއްވެސް ޖެހޭ ދުއްވާ ދަނިކޮށް ތައިން ގޯޅިގަނޑަކު މީހަކު ހަޅޭއްލަވައިގެން، އޭ ބައްކާޔޯ! ކަލޯ. ދެން މަ ބަލާ ވަގުތުން ދޯ. އެބަ އާދެ ފަހަތުން ދުވަމުން އިނގޭ. ހަމަ ބޯ ދިގުކޮށްލާ ހުރި ގޮލައެއް އިނގޭ. އާ ކަލޯ މި އަންނަނީ މަގޭ ޒަމާން ދަނީ. މަ ފޭރެން ވެގެންނޭ މަ މީރި ދަބަސް ވެސް އަޅައި މަ މީރި ދޯ، ލެޕްޓޮޕް ވެސް ހިފައި މަ މީރި ދޯ. ދެން ހިސާބު އާ އޯކޭ. މަޑުކުރާނެ. ސައިކަލު މަޑުކޮށްލާ، ކަންމައްޗަށް މަޑުކޮށްލާ. މަޑުކޮށްބެ، ކައޭ ހީކުރީ ކައޭ ފޭރެންށޭ މި އަންނަނީ، އެހެން ކައޭ މަޑުކުރީ އަދި. މަޑުކޮށްބެ ދެން. އާ، މައްސަލައެއް ކުރީ. ނުވާތީވެ ދޯ ދެން މި ބަލަން ވެގެން ދެން. ނުފިލަން ވެގެން ދޯ. I have to face this ދޯ. ދެން މުއްކަވާލަ މަޑުކޮށްލީ. ރުޅިގަނޑަވީ އެހެން ގޮވީމަ ދޯ މަށަށް. ދެން މީނަ ދުވަމުން އައިސް ކައިރި މަޑުކޮށްލާ ފުންކޮށް ނޭވައެއްލާ ބަނޑުގަ އަތްއަޅާ ގުދަން. ނެތްތަ ލައިޓަރެއް؟ އަޅެ. ކައި ދިނިންތަ ލައިޓަރ؟ އަޑުއަހާ. މަގޭ ކައޭ ލައިޓަރެއް ހޯދަން ހޭ ތިހިން ގޮވަމުން މަގޭ ފަހަތުން ދުވެފަ ތި އޮންނަނީ ތި ހިސާބުން ދޯ. މޭން. ވަރަށް ޑާކޯ. މަ ބުނި މިއޮތީ ލައިޓަރު ކައި ގެންދާނެ. ކިޔާ މަދީ. ނަސީބެއްނު ކައި ބިންމައްޗަށް ޖަހާފަ އެހެން ތަޅާ ސުންނާފަތި އަރުވާފަ ނުބުނިކަން ބްރޯ ނެތް ލައިޓަރު. އޭ މަ ބުނި ވަރަށް ވާހަކަ ދެއްކިއްޖެ ދޯ. ކަލޯ ވަރަށް ވާހަކަ ދެއްކިއްޖެ ދޯ. އެހެންވީމަ ގުޑް ބައި ކިޔަން ޖެހިފަ މިއޮތީ އަނެއްކާވެސް. ޔެސް. ހަފާފް އެންޑް މާޒް. އެންޑް މާޒް. Maldivian podcast. Maldivian podcast.